అండి, వెల్కమ్ టు మాతృదేవత గార్డెనింగ్. నా పేరు ఇందిరా రామకృష్ణ. ఈరోజు నేను వేస్ట్ బాటిళ్లలో, వేస్ట్ గిన్నెలలో ఎలా మొక్కలు పెట్టుకున్నానో చూపిస్తానండి. చూడండి, ఇది 2 లీటర్ల స్ప్రైట్ బాటిల్ అండి. దీంట్లో నేను కనకాంబరం మొక్క పెట్టా. చూడండి గ్రోతింగ్ ఎలా ఉందో, ఫ్లవరింగ్ కూడా సూపర్ వచ్చిందండి. నేను చూడండి బాగా వచ్చాయండి. ఇది చాక్లెట్ డబ్బా కట్ చేసేసి దీంట్లో కొలియాస్ మొక్క పెట్టానండి. చూడండి కొలియాస్ మొక్క ఎలా వచ్చిందో. ఇందులో బ్రహ్మకమలం మొక్క కూడా పెట్టానండి. ఇది చూడండి కొత్త ఆకు వచ్చింది. చూడండి ఇంకోటి స్ప్రైట్ బాటిల్ కట్ చేసేసి, ½ లీటర్ బాటిల్ కట్ చేసేసి ఇందులో నేను స్నేక్ ప్లాంట్ పెట్టానండి. స్నేక్ ప్లాంట్ చూడండి ఎలా గ్రోత్ అయిందో. కేజీ పెరుగు డబ్బాలో అడేనియం ప్లాంట్ పెట్టానండి. ఇది డబల్ పెటల్. చూడండి ఫ్లవర్ చూడండి ఎంత పెద్దగా ఉందో. మనం ఇలా వేస్ట్ వాటిలో చిన్న వాటిలలో మొక్కలు పెట్టుకోవచ్చు అండి. ఫ్లవరింగ్ రాదేమో అనుకుంటాం, కానీ మొక్కలు ఫ్లవరింగ్ వస్తుందని. చూడండి ఇది సింగిల్ పెటల్ ఫ్లవర్. చూడండి ఎలా బ్లూమ్ అయ్యాయో. చిన్న పెరుగు డబ్బాలో షో ప్లాంట్ పెట్టానండి. ఇది చూడండి ఎంత ముద్దుగా ఉందో. ఐస్ క్రీమ్ డబ్బాలో కాక్టస్ ప్లాంట్ పెట్టానండి. చిన్న స్టెమ్ తెచ్చి పెట్టానండి. దీనికి ఫ్లవరింగ్ వస్తుందో రాదో తెలియదండి. మొక్క బాగుందని నేను తీసుకొచ్చుకున్నానండి కొమ్మ. లెమన్ వైన్ అండి. షార్ట్ వీడియోలో ఉన్నాయి దీని ఫ్లవర్స్. 4 ఫ్లవర్స్ వచ్చాయి, 4 కూడా కాయలు వచ్చాయండి. 2 పండితే తెంపానండి. బాగుందండి టేస్ట్ కూడా. ఇంకా ఫ్లవరింగ్ ఉందండి మొత్తం మొగ్గలు. ఇవి కూడా ఇప్పుకున్నాక చూపిస్తానండి. మందారం మొక్క ఇంకా పెయింట్ డబ్బాలో పెట్టానండి. ఇది ఆరెంజ్ కలర్ ఫ్లవర్ కూడా ఇంత పెద్దగా వస్తుందండి. షార్ట్ వీడియోలో ఉందండి, ప్రీవియస్ వీడియో చూడండి. చూడండి మొగ్గలు. గిన్నెకి హోల్ పడిందండి. హోల్ పడిందని చెప్పేసి ఇదిగో ఈ విధంగా పగిలిపోయింది. దీంట్లో నేను మట్టేసి గడ్డి గులాబీ పెట్టానండి. చూడండి ఇలా వచ్చాయి ఇవన్నీ. అలాగే వేస్ట్ వాటిలలో పెట్టినానండి. వేస్ట్ డబ్బాలు ఉంటాయి చూడండి, వాటిలలో పెట్టానండి. చూడండి గ్రోతింగ్ ఎలా ఉందో. పాత రైస్ కుక్కర్లో షో ప్లాంట్ పెట్టానండి. దీని పేరు నాకు ఐడియా లేదండి. చూడండి ఎలా గ్రోత్ అయిందో. ఎగ్స్వి ఉంటాయి చూడండి అట్టలు, ప్లాస్టిక్ అట్టలు. అవి నేను 5 అట్టలు తీసుకొని 4 ఇలా పెట్టుకొని ఇంకోటి అడుగునేసి తీగలు పెట్టి ఇలా దగ్గరికి కట్టేసి మట్టేసి